พี่น้อง 16 มกราคม 2569 นางพญาหงส์คืนลัง นางพญาเมียบ้าน พี่น้องเอ๋ย มิสแกรนด์อุดรธานี น้องคะนิ้ง สิริการ พรรณมาศ กลับคืนสู่หมอลำใจเกินร้อย บอย ศิริชัย เป็นครั้งแรกหลังจากได้รับตำแหน่งมิสแกรนด์อุดรธานี ไปแสดงที่อำเภอไชยวาน จังหวัดอุดร พี่น้องไชยวาน พี่น้องอุดร มาต้อนรับกันอุ่นหนาฟ้าคั่ง มาหลายหลาย หัวดำกุ้มคุมกิมคิม เป็นตาอุ่นอกอุ่นใจดีอยู่พี่น้องเอ๋ย อุ้ย มีแต่คนเว้าเป็นเสียงเดียวกัน สมมงค่ะ น้องคะนิ้งสมมงค่ะ สวยงามพระรามแปด พี่น้องเอ๋ย หรูหรามาเอา แต่งองค์ทรงเชียงใส่มงกุฎขึ้นเวที อยู่หมอลำใจเกินร้อย มีการแสดงโชว์พร้อมตัว มีกลุ่มปิดพร้อมตัว คนอุดรธานีเป็นที่ภูมิอกภูมิใจ เพจทั้งมิสแกรนด์อุดรธานีก็เอามาลง เพจบอย ศิริชัยก็เอามาลง เพจน้องคะนิ้งก็เอามาลง คันผู้ใดอยากเป็นเบิ่งเต็มๆ ต้องเข้าในกลุ่มปิดของหมอลำใจเกินร้อย พี่น้องเอ๋ย อุ้ยเนาะ มากด้วยความสามารถ บ่ได้สวยซื่อๆ สวยแล้วกัน อันละร้องเพลงเล่นโชว์นั่นโชว์นี่ก็เป็นเนาะ ก็แนวว่าเพิ่นเป็นหมอลำพี่น้อง บัดนี้น่ะร้องเพลงอีหยังเขาเอามาโชว์นั่น อันเมียเศร้านั่นแหม หนุ่มจี้ไอนั่นแหม เพลงนี้ก็ดังๆ น้องคะนิ้งก็เฮ็ดดี โอ้ย จะแม่นอ่อนซ้อนให้ พ่อใหญ่อึ่งจักสิเว้าจังใดดี อีหล่าคำแพงแต่งเนา มาเฮ็ดดีเฮ็ดงามแท้คำแพง ถ่ายรูปเซลฟี่กับเอฟซีตัว ทั้งเอฟซีหมอลำ ทั้งเอฟซีนางงามเนาะ เป็นตาอุ่นอกอุ่นใจนำลาวอยู่ มิสแกรนด์อุดรธานี น้องคะนิ้ง น้องคะนิ้ง สิริการ พรรณมาศ กะสิก้าวเข้าสู่เวทีใหญ่ มิสแกรนด์ไทยแลนด์ ลุ้นนำกัน มีแต่คนว่าต้องติด 1 ใน 20 บางคนว่าต้องติด 1 ใน 10 แน่นอน บางคนว่าต้องไปถึงดวงดาวแน่นอน ต้องไปถึงฝันแน่นอน ไอ้ บ่แม่นเฮาสิมีมิสแกรนด์ประเทศไทยเป็นหมอลำคนแรกติบัดนี้พี่น้องเอ๋ย ต้องรอลุ้นนำกัน รอลุ้นนำกันนะ บรรดาเอฟซีใจเกินร้อย บรรดาเอฟซีหมอลำทั้งหลายพี่น้องเอ๋ย ข้อยนั้นเชียร์สุดใจว่าแต่เป็นไผเป็นหมอลำพี่น้องเอ๋ย อุ้ย หมอลำเราเข้าสองคนนะ คนหนึ่งมิสแกรนด์อุดรก็น้องสิริการ น้องคะนิ้ง สิริการ พรรณมาศนี่แหละ น้องคนที่สองคือน้องปันปัน สาวน้อยเพชรบ้านแพง น้องปันปัน จริยานั่นก็หมอลำคือกัน ว้าย หมอลำเฮาสิผงาด โดดเด่นบนเวทีแล้วบัดนี้เนี่ย มารอลุ้นนำกัน มื้อนี้เว้าเรื่องน้องคะนิ้ง พรรณมาศกลับบ้านด้วยความอบอุ่น จากกำลังอกกำลังใจพี่น้องอุดรธานี ก็มารอลุ้นนำกันว่า น้องจะเป็นที่หนึ่ง น้องจะไปถึงฝันหรือเปล่าพี่น้องเอ๋ย แล้วว่าแม่นว่าสิได้รางวัล กะสิกลับมาใจเกินร้อยคือเก่าพะนะว่านั่นนะ เสียงอื่นคนเขาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ